ఒక బెస్ట్ ఆర్గానిక్ బ్రాండ్ అయిన గ్యాల్వే బ్రాండ్లోని నంబర్ 1 ప్రోడక్ట్స్ అనేది ఒక ఫార్ములా ద్వారా నేను మీ ముందుకు తీసుకొచ్చాను. ఈ యొక్క 3 ప్రోడక్ట్స్ అనేది నేను ఈరోజు మీకు ఇంట్రొడ్యూస్ చేయబోతున్నా. ఈ యొక్క 3 ప్రోడక్ట్స్ మీరు వాడితే పర్ఫెక్ట్గా జస్ట్ 1 వీక్ మహా అయితే 2 వీక్లో ఎటువంటి జలుబు దగ్గు, పొడి దగ్గు ఉన్నా, జలుబు ఉన్నా, ఏదైనా సరే ఇమ్యూనిటీ ప్రాబ్లం ఏదైనా సరే బెస్ట్గా మీకు అందుతుంది ఫ్రెండ్స్. ఇవి చాలా హైలైట్గా ఉంటాయి. మేము కూడా వాడాము, మా కస్టమర్స్ కూడా చాలామంది వాడి మాకు ఆర్డర్ చేశారు. ఓకే, ఆ యొక్క ప్రోడక్ట్స్ నేను మీకు ఇంట్రొడ్యూస్ చేయబోతున్నా. మరి ఆ యొక్క ప్రోడక్ట్స్ వచ్చి ముందు 3 ప్రోడక్ట్స్ అన్నాను కదా ఫ్రెండ్, దాంట్లో మొదటి ప్రోడక్ట్ మీకు ఇంట్రొడ్యూస్ చేస్తున్నా. అదే మన గ్యాల్వే యొక్క కఫ్ అండ్ కోల్డ్ సిరప్. ఇది కఫ్ అండ్ కోల్డ్ సిరప్ ఫ్రెండ్స్. ఇది జలుబు దగ్గు సిరప్ అనమాట. ఇది పిల్లలు వాడచ్చు, పెద్దలు వాడచ్చు. మార్నింగ్ ఈవినింగ్ 2 పూటలా తీసుకోవాలి. పిల్లలు అయితే ఈ ఒక ఫుల్ మూత అనేది తాగేయాలి ఫ్రెండ్స్. పెద్దవాళ్ళు అయితే 2 మూతలు ఫ్రెండ్స్. మ్యాక్సిమం తిన్న తర్వాత యూజ్ చేయమనండి. ఓకే ఫ్రెండ్స్, ఇది జలుబు దగ్గు సిరప్ అనమాట. ఇది యూజ్ చేయాలి. దీంతో పాటు నెక్స్ట్ వచ్చేసి ఒక 5 మినిట్స్ గ్యాప్ తీసుకొని ఆ సిరప్ తాగిన తర్వాత 5 మినిట్స్ గ్యాప్లో ఇది చవన్ప్రాష్ ఫ్రెండ్స్. మీకు ఇప్పుడు డాబర్ రెడ్ చవన్ప్రాష్ ఉంది కదా, అలా ఇది మన కంపెనీ చవన్ప్రాష్ ఉంటుంది. ఇది ఒక స్పూన్ అనేది తీసుకోవాలి ఫ్రెండ్ డైరెక్ట్గా. చిన్నపిల్లలు అయితే బ్రెడ్ మీద మామూలుగా బ్రెడ్ మీద అప్లై చేసుకొని తినేయవచ్చు, లేదా డైరెక్ట్గా 1 స్పూన్ అనేది తినాలి ఫ్రెండ్స్. ఇది మార్నింగ్ తీసుకోవాలి, అలాగే ఈవినింగ్ తినక ముందైనా సరే, తిన్న తర్వాత అయినా పర్లా. ఇది ఒక స్పూన్ తీసుకోవాలి, రోజుకు 2 స్పూన్లు ఫ్రెండ్స్. అంటే ఈ ఒక 5 మినిట్స్ తర్వాత, ఇది తాగాక 5 మినిట్స్ తర్వాత ఇది ఒక స్పూన్ తీసుకోవాలి ఫ్రెండ్స్. ఇది ఇమ్యూనిటీ బూస్టర్ అనమాట. అలాగే నెక్స్ట్ ఇది గుడూచి క్యాప్సూల్స్. ఇది తిప్పతేగ, అలాగే మనకు ఇందులో చాలా రకాల బెనిఫిట్స్ ఉంటాయి ఫ్రెండ్స్. ఇది ఏంటంటే ఇమ్యూనిటీ బూస్టర్గా పనిచేస్తుంది. అది అలాగే డైజెస్టివ్ ప్రాబ్లమ్స్ని కూడా సాల్వ్ చేస్తుంది. అలాగే ఎంత పెద్ద దగ్గైనా, జలుబైనా, అలాగే ఫీవర్ కూడా ఇది బెస్ట్గా తగ్గిస్తుంది. ఇది ఏంటంటే తిన్న తర్వాత 1 ట్యాబ్లెట్ అనేది తీసుకోవాలి. చాలా బాగుంటుంది ఇది. మీకు పిల్లలైతే 1 ట్యాబ్లెట్ తీసుకోవాలి, పెద్దవాళ్ళు అయితే ఉదయం 1, సాయంత్రం 1. ఇది తిన్న తర్వాత, అంటే ఇప్పుడు ఇది 5 మినిట్స్ తర్వాత అన్నాను కదా, ఇది ఒక హాఫ్ అన్ అవర్ తర్వాత ఈ ఒక 1 ట్యాబ్లెట్ వేసుకోండి ఫ్రెండ్స్. ఇప్పుడు చూసుకున్నట్టయితే ఈ 3 చూడండి. ఇటు ఈ 3 మీకు నంబర్ 1 అంటే నంబర్ 1గా రిజల్ట్. జస్ట్ 1 వీక్లో మీ ఎటువంటి